수단이 봤다. 무소의 뿌르경. 무소의 뿔처럼 혼자서 가라. 모든 존재에 대해서 폭력을 쓰지 말고 그들 가운데 그 누구에게도 상처 주지 말며 자녀조차 원하지 말라. 하물며 동료들이랴. 무소의 뿔처럼 혼자서 가라. 교제가 있으면 애착이 생기고 애착을 따라 이러한 괴로움이 생겨나니 애착에서 생겨나는 위험을 살펴 무소의 뿔처럼 혼자서 가라. 친구들이나 동료들과 정을 나누며 마음이 얽매이면 유익함을 이루니 사귐에서 오는 이러한 두려움을 살펴 무소의 뿔처럼 혼자서 가라. 자식과 아내에 대한 기대는 뻗은 대나무가 엉킨 것과 같으니 대나무 순이 서로 달라붙지 않듯이 무소의 뿔처럼 혼자서 가라. 숲속에 묶여있지 않는 사슴이 초원을 찾아 거닐듯 현명한 자라면 자유로운 삶을 추구하며 무소의 뿔처럼 혼자서 가라. 동료들과 지내거나 서 있거나 가거나 또는 거닐면 항상 요구가 많으니 남이 탐내지 않는 자유로운 삶을 추구하며 무소의 뿔처럼 혼자서 가라. 동료들 가운데 유의와 한락이 생겨나고 자손이 있으면 크나큰 애착이 생겨나니 사랑하는 사람과 헤어지기 싫은 사람은 무소의 뿔처럼 혼자서 가라. 네 가지 한량없는 마음을 닦아 저그가 없이 무엇이나 얻은 것으로 만족하고 온갖 위험을 극복하여 두려움 없이 무소의 뿔처럼 혼자서 가라. 어떤 자들은 출가해도 만족하기 어렵고 가정에 사는 제가자와 같으니 다른 사람들의 자식에게 관심을 두지 말고 무소의 뿔처럼 혼자서 가라. 흑단나무가 잎을 떨어뜨리는 것처럼 영웅으로서 제가 생활의 특징들을 없애버리고 제가 생활의 속박들을 끊고 무소의 뿔처럼 혼자서 가라. 만약에 어질고 단호한 동료 수행자, 성숙한 벗을 얻는다면 어떠한 난관들도 극복하리니 기쁘게 책임을 확립하여 그와 함께 가라. 만약에 어질고 단호한 동료 수행자, 성숙한 벗을 얻지 못한다면 왕이 정복한 나라를 버리고 가듯 무소의 뿔처럼 혼자서 가라. 우리는 참으로 친구를 얻은 행복을 기린다. 훌륭하거나 비슷한 친구를 사귀되 이런 벗을 만나지 못하면 허물없음을 즐기며 무소의 뿔처럼 혼자서 가라. 금세공사가 잘 만들어낸 빛나는 한 쌍의 황금 팔찌도 한 팔에서 서로 부딪히는 것을 보면서 무소의 뿔처럼 혼자서 가라. 이와 같이 두 사람이 같이 있으면 잔소리와 말다툼이 일어나리니 이러한 두려움이 다가옴을 잘 살펴 무소의 뿔처럼 혼자서 가라. 감각적 쾌락의 종류는 다양하고 달콤하고 즐거우니 여러 가지 모양으로 마음을 혼란시킨다. 욕망의 가닥들에서 이러한 위험을 보고 무소의 뿔처럼 혼자서 가라. 이것이 내게 고뇌이고 종기이고 재난이며 질병이고 화살이고 공포이다. 욕망의 가닥들에서 이러한 두려움을 보고 무소의 뿔처럼 혼자서 가라. 추위와 더위, 굶주림과 갈증, 그리고 바람과 열기와 새파리와 뱀, 이러한 모든 것을 극복하면서 무소의 뿔처럼 혼자서 가라. 어깨가 벌어지고 반점 있는 장엄한 코끼리가 그 무리를 떠나 마음대로 즐기며 숲속을 유유히 거닐듯 무소의 뿔처럼 혼자서 가라. 사교적 모임에 탐닉하는 자는 일시적인 해탈에도 이를 수 없으니 태양의 후예가
한 이 말씀을 명심하여 무소의 불처럼 혼자서 가라. 그릇된 견해의 애곡을 뛰어넘어 감관의 제어에 이르는 길을 얻으니 나에게 궁극적인 삶이 생겨 남에게 이끌릴 필요가 없다 라고 무소의 불처럼 혼자서 가라. 탐욕 없이, 속임 없이, 갈망 없이, 위선 없이 혼탁과 미혹을 태워버리고 세상의 온갖 바람에서 벗어나 무소의 불처럼 혼자서 가라. 유익함을 보지 못하고 그릇된 행동을 일삼는 사악한 친구를 멀리하고 격정에 휩싸여 방일한 사람을 가까이 하지 말고 무소의 불처럼 혼자서 가라. 널리 배워 가르침을 새길 줄 아는 고매하고 현명한 친구와 사귀고 유익한 길을 분명히 알아 우혹을 제거하며 무소의 불처럼 혼자서 가라. 세상의 유의나 오락이나 감각적 쾌락의 만족을 구하지도 말고 관심을 두지도 말고 꾸밈을 여의고 진실을 말하면서 무소의 불처럼 혼자서 가라. 자식과 아내, 아버지와 어머니, 재산도 곡식도 친지들도 모든 감각적 쾌락에 대한 욕망의 경계까지도 다 버리고 무소의 불처럼 혼자서 가라. 이것이 집착이다. 여기에는 행복이 없다. 이곳에는 만족은 적고 괴로움이 많다. 이것은 낚싯바늘이다 라고 알아. 현자는 무소의 불처럼 혼자서 가라. 물에 사는 물고기가 그물을 찢는 것처럼 모든 장애들을 끊어버리고 불꽃이 불탄 곳으로 되돌아가지 않는 것처럼 무소의 불처럼 혼자서 가라. 두 눈을 아래로 두고 경솔하게 걷지 말고 감관을 지키고 정신을 수호하며 본내로 넘치게 하거나 본내에 불타지도 말고 무소의 불처럼 혼자서 가라. 산호나무가 잎들을 떨어뜨리는 것처럼 제가자로서 지닌 모든 특징을 버리고 출가하여 가사를 거칠고 무소의 불처럼 혼자서 가라. 모든 맛에 탐착하거나 동의하지 않고 부양해야 하는 동료 없이 집마다 차례로 닥발하되 이 집안이나 저 집안에 마음이 묶이지 않고 무소의 불처럼 혼자서 가라. 마음의 5가지 장애를 끊고 모든 사소한 번뇌를 잘라버려 의존하지 않고 가래의 허물을 끊어버리고 무소의 불처럼 혼자서 가라. 이전의 즐거움과 괴로움, 만족과 불만을 벗어버리고 평정함과 고요함과 청정함을 얻어서 무소의 불처럼 혼자서 가라. 세상의 진리를 성취하려 힘써 정진하고 마음에 나태 없이 부지런히 살며 확고한 정진을 지지고 견고한 힘을 갖추어 무소의 불처럼 혼자서 가라. 홀로 명상하며 선정을 닦기에 힘쓰고 모든 일에 항상 법답게 행하며 존재들 가운데 이음을 똑바로 알아 무소의 불처럼 혼자서 가라. 가래를 없애기 위해서는 나태하지 말고 바보가 되지 말고 배우고 새김을 확립하고 가르침을 헤아려 단호히 정진하면서 무소의 불처럼 혼자서 가라. 소리에 놀라지 않는 사자와 같이 그물에 걸리지 않는 바람과 같이 흙탕물에 더럽혀지지 않는 영꽃과 같이 무소의 불처럼 혼자서 가라. 이빨이 억새 뭇 짐승의 왕이 된 사자가 뭇 짐승을 제압하고 승리하듯이 애딴 곳에 잠자리나 옷을 자리를 마련하고 무소의 불처럼 혼자서 가라. 해탈로 이끄는 자유와 연민과 기쁨과 평정을 올바른 때에 실천하며 모든 세상으로부터 방해받지 않고 무소의 불처럼 혼자서 가라. 탐욕과 성냄과 어리석음을 버리고 모든 장애들을 부수고
목숨을 잃더라도 두려워하지 말고 무소의 불처럼 혼자서 가라. 이익을 꾀하여 사귀고 또한 의존하니 오늘날 조건 없이 사귀는 것들은 보기 드문에 자신의 이익에만 밝은 자는 청정하지 못하니 무소의 불처럼 혼자서 가라. 무소의 불처럼 혼자서 가라. 무소의 불처럼 혼자서 가라.